早排我同女朋友闹分手，不过好快冇事啦。跟住就经历一段长达半年嘅困兽斗，咁好彩我哋都冇斩死对方，所以我觉得可以结婚。你真系唔识噶喎！咁你老母准备好未先？我结婚嗰阵时候，人哋够话俾我听系百年难得一遇嘅大家人啦，结果咪扑街离婚收场。我觉得你阿妈唔中意我，我迟咗，正常发挥啊！约你去边次准时噶？我迟咗，唔知点解咧？我啲挂住以前嘅佢，我为个衰波派帽，我要走啦！你走咪走咯，分到咩啫？唔系啊。我做爸爸啦。我怕我 handle 唔到啊！咁撇啦。忍得到嘅话，只眼开只眼闭，当咩事都冇发生。好啦，成日挂住爬饭，你讲两句都得啩？讲两句啊？唔得。我一定要找个奸夫出来，然后揼他老母一镬。好，我想抒发一下我的感受，我想你听，我想你 care。连我自己都分不到什么对什么是错，我真的没信心教好他。我是有秘密，人大过了不可以做回自己的吗？怨一个人很辛苦的，要 carry 住很多的负面情绪，我宁愿一个人默默承受，你知唔知呢啲叫咩啊？系爱啊！